มันเป็นคนบ่รู้เรื่องหยังเร็วๆ เอาอันตัวน้ำมัน เคี่ยวน้ำมันตัวนั้นใส่จักข้อมือหนึ่งในแก้วนั่น แล้วเอาน้ำใส่ในแก้วนั่นเคิ่งหนึ่ง แล้วก็คนมาให้เพิ่นกิน แล้วให้มันมาเป่า มันมีคาถาดีอยู่ ให้มันเอาปุรุกยะอัดปะละติสสายะเป่าเอาตั๊ว นั่นแหละ การที่สิละราคะ หรือความยินดีพอใจของเจ้าของเอง บ่ได้ไปละที่กิริยาท่าทางและมารยาทคำเว้าคำจาของบุคคลผู้อื่นเด้ ละที่ตัวเองในความอยากให้เขาเป็นไปได้ดังใจ อยากให้เขาเฮ็ดไปถูกต้องตามลักษณะท่าทางที่เจ้าของพอใจ อยากให้เขาเว้าแบบนี้จั่งสิถูกใจ อยากให้เขาทำแบบนี้จั่งสิถูกใจ อันนั้นบ่เอิ้นว่าการละราคะ อันเอิ้นว่าละโทสะ ละโมหะ มันบ่แม่นเด้ แต่ว่าคน ถ้าว่ามาปฏิบัติธรรมต้องละธรรมคือความทุกข์ คือความอยากได้ดังใจของเจ้าของเอง ในความรู้สึกของเจ้าของเองเด้ บ่ได้ไปละที่กิริยาท่าทางของบุคคลผู้อื่น ตัวนี้เป็นตัวธรรมแท้ๆ ที่มันฝังแน่นอยู่ในใจเฮาเลย คือราคะนั่นเอง ราคะแปลว่ายินดี ยินดีพอใจในรูปลักษณะท่าทาง บ่ว่าคน บ่ว่าสัตว์สิ่งของ กิริยาท่าทางจั่งซั้นจั่งซี้นี่ ยินดีแบบนี้ แต่ว่าถ้าเขาบ่เฮ็ดไปตามที่เจ้าของยินดีพอใจ เลยเกิดความขัดเคืองใจ นั่นแหละเอิ้นว่าไฟคือราคะนั่นนะ ไฟคือโทสะได้บัด ถ้ามันบ่ถูกต้องตามลักษณะท่าทางที่เจ้าของเองพอใจไว้แล้ว ยึดมั่นถือมั่นไว้แล้ว จั่งซี้ มันสิเกิดความขัดข้อง กังวลหมองใจ เป็นไฟเผาความรู้สึกของตัวเอง เป็นปัจจัยแห่งภพชาติ อันเรียกว่าอบายภพเกิดขึ้นแล้วในขณะนั้น นั่นแหละ ตัวนี้เฮาต้องมาละของเฮาเอง บ่แม่นไปละที่ผู้อื่น บ่แม่นไปสังเกตผู้อื่น คนผู้นั้นต้องเว้าถูกใจบ่ จั่งสิละกิเลสตัณหาอุปาทานเจ้าของได้ คนผู้นี้จั่งทำถูกใจเจ้าของบ่ จั่งสิละได้ เอาผู้อื่นบ่มาเป็นเครื่องละ มันต้องเบิ่งความรู้สึกเจ้าของที่ยึดมั่นถือมั่นอยู่พี้ดี บ่ได้รู้โตเด้ เอิ้นว่าราคะทางรูป ราคะทางรูป ตาเฮาเห็นกัน บ่ว่าสัตว์ บ่ว่าคน บ่ว่าสิ่งของ เฮามักรูปร่างแบบนี้ ลักษณะแบบนี้ ท่าทางแบบนี้ จั่งสิถูกใจ อันนั้นบ่เอิ้นว่าละราคะโทสะโมหะเจ้าของ บ่แม่นเด้ ไหลเข้ามาสู่อรูปราคะ อรูปราคะก็คือความรู้สึกที่เจ้าของยินดีนั่นแหละ ถ้าเขาเว้าจั่งซี้ จั่งสินำสู่ความรู้สึกของกู จั่งสิถูกว่า ตราบใดที่ยังมีความเข้าไปตัดสินผิด เข้าไปตัดสินถูกกับผู้อื่น ตราบนั้นตัณหาอุปาทานก็พาไปเกิดตามภพตามชาติต่างๆ ตามอารมณ์ที่มันสิเกิดขึ้นนั่นเอง อารมณ์ความรู้สึกเป็นตัวบอกภพได้เลย เนี่ย กามภพ รูปภพ อรูปภพ หรือบอกภูมิได้เลยว่าเป็นคติภูมิทางใด เนรยคติภูมิบ่ หรือสิเป็นเดรัจฉานหรืออิหยังก็แล้วแต่ มันสิแสดงในความรู้สึกของเจ้าของเอง นักปฏิบัติธรรมทั้งหลายน่ะต้องรู้ความจริงในตัวเอง บ่แม่นรู้ความจริงในผู้อื่น ขณะนี้เฮาทุกข์เรื่องนี้ เฮากังวลเรื่องนี้ ลำบากใจเรื่องนี้ เรื่องใด เรื่องอยากให้ผู้อื่นเฮ็ดให้ถูกใจเจ้าของบ่ รูปกับอรูป มันก็ ถ้าคนแยกเป็นแล้วบ่มีปัญหา รูปอย่างหนึ่งเป็นของถิ่ม แล้วแต่ไผสิมีลักษณะท่าทางแบบใด ถิ่มทั้งเบิด อรูปนี่ อรูปราคะนี่เด้อ เนี่ย คือสิ่งที่มันฝังและแน่นเข้าไป เนืองเข้าไปในใจของเจ้าของเอง นี่มันเป็นความปรารถนาที่อยู่ในใจลึกๆ มันเป็นความปรารถนา มันเป็นความอยากได้ดังใจ มันเป็นความอยากให้เขาเฮ็ดให้มันถูก คำว่าถูกนี่คือถูกใจเด้ และการละแท้จริงอะ มันละตัวภายในนี่ รูปราคะ มันบ่ยากดอกการละ เพราะว่าทุกสิ่งทุกอย่างเหล่านั้นน่ะ ถ้าเฮาบ่พอใจในรูปราคะ ในรูปลักษณะท่าทางอิหยังของคนก็ตาม มันเป็นของเสื่อมสลาย ถ้าเฮาละตัวนั้นแล้วก็เชื่อมโยงมาหาตัวนี้ นี่คือความสืบต่อเนื่องกัน ตัวนี้คือตัวพอใจกับบ่พอใจ ส่วนมากก็คือเอาความตัดสินผิดถูกนั่นแหละ ไปเป็นเครื่องบัญญัติเจ้าของเอง ไปเป็นเครื่องยึดเจ้าของเอง ก็ใส่วาทะ ที่นี่ใส่วาทะ ก็คืออัตตวาทุปาทาน เพราะว่าอยากให้เขาเว้าถูกใจเจ้าของ แล้วก็อยากให้ฮู้ว่าเจ้าของนั่นตัดสินว่าอันนี้ผิดเด้อ อันนั้นถูกเด้อ จั่งสิถูก จั่งสิควรเด้ เลยเอิ้นว่าอัตตวาทุปาทาน แสดงตัวตนที่ตัวเองก็บ่รู้ตนเอง ด้วยการกล่าววาจาอันที่เจ้าของตั้งไว้แล้ว ได้ยินได้ฟังมาแล้ว ลักษณะท่าทางแบบนี้ก็บ่ถูก นั่นบ่ถูก นี่คือเจ้าของที่มันปรุงแต่งไว้แล้ว เป็นสูตรสำเร็จอยู่ในใจของเจ้าของไว้แล้ว เจ้าของก็เองก็บ่รู้ เลยเอิ้นว่าอัตตวาทุปาทาน ตามความคิดเห็นของตนเนี่ย ทิฏฐุปาทาน ที่ยึดมั่นถือมั่นเอาไว้ในสีลัพพตุปาทาน ได้ยินได้ฟังได้ฮู้ได้เห็นได้คิด แบบนั้นแบบนี้ ผู้นั้นว่าจั่งซั้น ผู้นี้ว่าจั่งซั้น ผู้นั้นทำจั่งซี้ ผู้นี้ทำจั่งซี้ ถ้าบ่เฮ็ดแบบนั้นแบบนี้ สิบ่ร่วมนำจั่งซี้ ล้วนแล้วแต่เจ้าของต่างหากล่ะ เป็นคนผิด ผิดหยัง ผิดใจเจ้าของ เจ้าของต่างหาก เป็นผู้สินำไปเกิดในอบายภูมิ อบายภพเหล่านี้ เฮ็ดไปตามความพอใจ เห็นบ่ กามุปาทานนี่นะ อัตตวาทุปาทาน ทิฏฐุปาทาน สีลัพพตุปาทาน กามุปาทาน เนี่ย การแสดงคำเว้าต่างๆ ตามที่เจ้าของยึดมั่นถือมั่น ในสิ่งที่ได้ยินได้ฟังมาตามความคิดเห็นของตน ตามความพอใจของตน นี่แหละเอิ้นว่าอุปาทานสี่ ที่มันมีอยู่ในหัวใจของแต่ละคน แต่ละคน มันมีในความรู้สึกของแต่ละคนเด้ เฮามาละ บ่แม่นเฮามาละผู้อื่น เฮามาให้ผู้อื่นเฮ็ดถูกใจเถอะ จั่งสิละกิเลสได้ ผู้อื่นเว้าแบบนี้ กูละกิเลสได้บ่ บ่แม่นอีก ผู้นี้กระทำลักษณะท่าทางแบบนี้ ยิ้มแย้มแบบนี้บ่ หรือหน้าบุ้งแบบนี้ บ่ถูกใจกูบ่ อันนี้ต่างหาก หมุนเข้ามาเบิ่งความรู้สึกเจ้าของ ความกังวลทั้งหมด พาไปเกิดเบิดนั่นแหละ ความอยากได้ดังใจก็พาไปเกิดเบิดนั่นแหละ เจ้าของเองล่ะ จั่งว่า คำว่ามานะ มันก็รวมอยู่ในอุปาทานสี่คือเก่า มานะนี่คือใจ ทิฏฐิคือความเห็น ความเห็นต่างๆ ที่เจ้าของเคยยึดมั่นถือมั่นไว้แล้ว สร้างรูปร่างลักษณะเป็นรูปแห่งอุปาทานทั้งเบิดไว้แล้ว มันสิอยู่ในหั้น ทิฏฐิ ถ้าว่ามันบ่เป็นไปตามมานะทิฏฐิที่เจ้าของยึดมั่นถือไว้ได้ในอุปาทานสี่ไว้แล้วปุ๊บ อุทธัจจะกุกกุจจะ รำคาญ ฟุ้งซ่าน หงุดหงิด บ่พอใจ แสดงอัตตวาทุปาทานออกมา แสดงความเป็นตัวตน โดยเจ้าของก็บ่รู้ตน ตัวตนในที่นี้บ่แม่นแค่ว่าตัวตนในชาตินี้เด้ มันเป็นเหตุเป็นปัจจัยแห่งตัวตนในชาติต่อไปอีก จักมันสิตกระหว่างหม่องใดอีกต่างหากเด้ ระหว่างนรก ระหว่างเปรต ระหว่างอสุรกาย ระหว่างเดรัจฉาน ผู้ดีว่าธรรมดาเด้ ของพวกนี้ อารมณ์อันขุ่นมัว ต่างเฮาเฮ็ดหยังบ่ได้ เขาบ่เป็นไปดังที่เฮาคิดไว้ ยึดไว้ เขาบ่เว้าแบบที่เฮาคิดไว้ เขาบ่กระทำลักษณะท่าทางตามที่เฮาบอกจั่งซี้ ปึ๊บ ข่มมันไว้ อย่าแสดงอัตตาตัวตนออกมาโดยวาจาและลักษณะท่าทางโดยสีหน้าของเจ้าของเอง มันสิเป็นเหตุเป็นปัจจัยให้เกิดการทะเลาะทุ่มเถียงซึ่งกันและกัน อดไว้ ข่มไว้ นั่นแหละ สมถะ ข่มไว้ เอาธรรมตัวใดตัวหนึ่งข่มไว้ เอาพุทโธข่มไว้ และทำตัวเป็นปกติ ทำให้บ่อย ทำให้มาก มันข่มเข้า ข่มเข้า มันก็ค่อยชินชา แล้วมันก็สิค่อยเห็นตัณหา คือความอยากของเจ้าของเอง ไหลเข้ามา ในขณะใดที่เฮาโกรธเกลียด บ่พอใจบุคคลผู้นั้นผู้นี้ ในขณะนั้นเฮากำลังทำลายเจ้าของเด้ บ่ได้เป็นทำลายผู้อื่น บ่แม่นว่าเฮาสิละกิเลสได้ ละตัณหา ละอุปาทานได้ เพราะว่าบุคคลทั้งหลายเหล่านั้นเฮ็ดถูกใจเฮาเด้ สัตว์เหล่านั้นเฮ็ดถูกใจเฮา เฮาได้ลักษณะสิ่งของรูปร่าง บ้านหรือรถถูกใจเฮา เฮาจั่งละได้ติ บ่เกี่ยวกันเลย เห็นบ่ บ่แม่นจักเม็ดเด้ หรือเฮ็ดถูกใจบ่จั่งละได้ นี่ก็อีกคือกัน เห็นบ่ เพราะว่าสองอย่างมันเนื่องกันอยู่ เป็นหยังเฮาคือบ่อยู่ในความเป็นกลางให้มันได้ ทุกสิ่งทุกอย่าง แม่นหยังก็แล้วแต่เถอะนะ สุดท้ายแล้วมันสัพเพ นารัง อภินิเวสายะ เกิดขึ้นดับเบิด บ่ควรเข้าไปยึดมั่นถือมั่น ผู้ใดยึดอันใดอันหนึ่งก็ซ่าง ยึดผิดก็ไปเกิดตามผิด ยึดถูกก็ไปเกิดตามถูก ยึดดีก็ไปเกิดตามดีนั่นแหละ นั่นแหละผิดถูก มันก็ไปเกิดตามนั่นแหละ ตั้งไว้ ตั้งความเป็นกลางรู้ไว้ ที่จริงคนเฮามันมีความสงบอยู่ในโตอยู่แล้ว แต่ว่าเฮาไปหาจากที่อื่น เฮาไปหาจากผู้อื่น คิดบ่ว่าผู้อื่นสิหาความสงบให้เฮาได้ เฮาไปหาจากผู้อื่น ความสงบ ความสุข ความสันติ มันอยู่ในเฮาเอง แต่เฮาไปจับผู้อื่นเข้ามาเพื่อให้มันเป็นไปดังใจเฮา บ่ จั่งซั้นบ่ บ่แม่นเลย ขึ้นอยู่กับเฮา หรือสุขหรือทุกข์อิหยังต่างๆ ความสุข ความทุกข์ ความมี ความจน ต่างๆ นานา มันขึ้นอยู่กับปากคนอื่นบ่ มันขึ้นอยู่กับสายตาคนอื่นบ่ อันนี้โลกๆ ก็คือกันนั่นแหละ สุดท้ายมาเฮาก็เฮ็ดนาหากินของเฮาเอง อยู่ในนาเฮาเอง เงินเฮาก็หาใช้เอง เงินล้านเขาเฮ็ดจั่งใดสิไปสู้เงินบาทเฮาได้ เพราะว่าเป็นของที่เฮาใช้ได้จริง แต่คนทั้งหลายกลับมองข้ามตัวเอง พู้นไปเบิ่งผู้อื่น อยากคือผู้นั้น อยากคือผู้นี้ อันนั้นแหละ เรียกว่าธรรมนั่นน่ะ คือความจริงของเจ้าของ ทุกข์อยู่กับเรื่องใด บ่พอใจเรื่องใด หันเข้ามาเบิ่งเจ้าของเด้ บ่ได้ไปเบิ่งผู้อื่น ผู้นี้เฮ็ดถืกใจกู กูจั่งสิบรรลุธรรมติ บ่มีทาง ผู้นี้เฮ็ดบ่ถืกใจกู กูจั่งสิบรรลุติ ก็บ่มีทางอีก แล้วให้หันเข้ามาเบิ่งความรู้สึกของเจ้าของเอง มันบ่ได้อยู่ไกลโต มันอยู่ในโตทุกคนนั่นแหละ เพียงแต่ว่าเฮาหาบ่เห็น มันไปเห็นแต่ผู้อื่น แล้วก็ไปคอยจับผิด จับถูก ตัดสินผิด ตัดสินถูกกับบุคคลผู้อื่น มันเลยบ่เห็น เห็นหยัง เห็นความเป็นกลางนี่แหละ เห็นความว่างในตัวเองนี่แหละ มันบ่ว่าง เพราะว่ามันไปดึงผู้นั้นเข้ามา ผู้นี้ลักษณะท่าทางบ่ถูกใจกู ผู้นี้เว้าบ่ถูกใจกู นั่นมันเลยบ่ว่าง ผู้นี้เว้าถูกใจกู ลักษณะท่าทางบุคคลผู้นี้ถูกใจกู นั่นก็มันก็บ่ว่างอีก เห็นบ่ล่ะ มันสิอยู่เป็นกลางๆ ได้บ่ โดยเฉพาะเรื่องธรรมแล้วนะ เรื่องความเป็นจริงของทุกข์ที่เฮามีอยู่นี่ บ่มีผู้ใดมารับแบกภาระเฮาได้เด้ นอกจากตัวเฮาเอง เฮาไปดึงมันเข้ามาเองหนึ่งต่างหาก พ่อแม่ ผัวเมีย ลูกเต้า บ่มีผู้ใดมาละกิเลสให้ไผได้เด้ ภาษาหยังกับผู้อื่นเนาะ ภาษาหยังกับผู้อื่น เฮาน่ะ คือจั่งเฮาซังบุคคลผู้ใดผู้หนึ่ง บ่พอใจบุคคลผู้ใดผู้หนึ่ง เฮาคิดว่าเฮาอยากหนีจากเขา เฮาบ่อยากร่วมกับเขา แต่ว่าเฮายังคิดปรุงแต่งในเรื่องของเขาอยู่ นั่นแหละคืออยู่นำเขา มันอยู่แบบนั้นเด้ เอารูปร่างลักษณะท่าทางคำเว้าคำจาของเขา มาปรุงไว้ในใจของเจ้าของเอง สูนบ่พอใจ นั่นล่ะยิ่งเกลียดยิ่งเจอ เป็นจั่งซั้น หังอยู่นำเขา คำว่าเจอนี่ เจออยู่ในนี่ เฮ็ดให้คลุกคลุ่น เฮ็ดให้กังวล เฮ็ดให้หลายๆ อย่างไหม้เจ้าของอยู่ในหั่นแหละ ว่าสิหนีจากเขาด้วยความโมโหอันนี้ติ บ่มีทาง มีแต่ลงนรกเลย นะ ใจตัวนั้นกำลังปรุงแต่งสร้างนรกอยู่ในเจ้าของเองเด้ นิรยคติเป็นของที่เผ็ดแสบร้อน แต่ว่าตัวเองบ่ได้รู้ว่าคำว่านิรยะนี่มันแปลว่าหยัง เผ็ดแสบร้อน เผ็ดแสบร้อนเด้อ คำว่านิรยะนี่ นรกนั่นแหละ แต่ว่าแต่ละคนนี่ อย่าไปหาความสงบจากผู้อื่นแหม อย่าไปหาการละกิเลสตัณหาจากผู้อื่นแหม หาในเจ้าของเองว่าตอนนี้กำลังทุกข์กับเรื่องใด ยึดกับเรื่องใด หรือว่าเรื่องร่างกายของเจ้าของ มันเห็นง่ายๆ ผู้ใดมันก็ตายมาเบิดแล้ว ต้นไม้หยังก็แล้วแต่นี่ เฮาไปตัดมันจุดมันก็ขาดแล้ว กูก็เป็นแบบนี้คือกันเนี่ย มันก็จบทันตัว ภาษาละร่างกาย แต่ว่าอารมณ์ความรู้สึกนี่เป็นของที่ละยากนี่ ที่จริงแล้วมันก็บ่ยากดอก มันต้องไปหาจากหม่องอื่น มันเลยเป็นยาก ให้ผู้อื่นเว้าจั่งซี้ เฮ็ดจั่งซี้ ลักษณะท่าทางแบบนี้ สายตาแบบนี้ บ่จั่งสิละได้ เป็นแบบนั้นบ่ เจ้าของจั่งสิละกิเลส มันบ่แม่นจักเม็ดเด้ มีแต่เพิ่ม มีแต่เพิ่มกับเพิ่มเด้ บ่แม่นการละ มีแต่เพิ่ม นั่นแหละ เพิ่มอัตตา เพิ่มตัวตน เพิ่มภพ เพิ่มชาติ เพิ่มไหลไปเลย บ่รู้สึกโต นั่นแหละ การไปยืนยันตัดสินผิดถูกก็ซ่าง ไปเกิดตามผิด ไปเกิดตามถูก ติดดีไปเกิดตามดี ดีในที่นี้มันดีแบบใด มันแม่นดีแบบธรรมเนี่ย มันดีแบบโลกๆ เป็นแบบนั้น ฉะนั้น ถ้าเฮาสิพูดถึงธรรมะอันสูงสุดแล้ว มันบ่มีผิด มันบ่มีถูก มันบ่มีดี มันบ่มีเลวหรอก ไอ้ที่ดี ไอ้ที่เลว ไอ้ที่ผิด ไอ้ที่ถูก เจ้าของเองเด้ บ่แม่นผู้อื่นเลย ไปดึงผู้อื่นเข้ามาเฮ็ดหยังนะ คือกันแหละกับการทำมาหากินเลี้ยงชีวิตครอบครัวเฮา เขาว่าจั่งซั้นจั่งซี้ โอ้ย ผู้นั้นว่า โอ้ย ผู้นี้ว่า เลยบ่กล้าเฮ็ดไปโดยลำพังเจ้าของเอง เลยบ่เป็นตนของตนนะ มันสิเป็นจั่งซั้น บัดนี้เขาได้ข้าวหลาย เขาก็เอามาปันอยู่บ่ เฮาได้ข้าวน้อย เฮาได้ข้าวหลาย เฮาก็เอาไปปันเขาอยู่บ่ คือกันนั่นแหละ นี่แหละ น้อมเข้ามาเบิ่งเจ้าของแบบนั้น ยิ่งเรื่องของธรรมะนี่ ยิ่งเป็นเรื่องเฉพาะตนเลยล่ะ อันนี้จั่งซี้ ฉะนั้น ผู้ใดอยากพ้นทุกข์ก็หันเข้ามาเบิ่งความคิดเจ้าของเอง เบิ่งความรู้สึกเจ้าของเอง ความคิดปรุงแต่ง ความรู้สึกยึดมั่น พอใจและบ่พอใจในเรื่องใด ทุกอย่างมันต้องละทั้งเบิดเด้ ความผิดก็บ่มี ความถูกก็บ่มี บ่มีไผผิด บ่มีไผถูก ผู้ที่ผิดก็คือผู้ที่ไปตัดสินผิด ผู้ที่ถูกก็คือผู้ไปตัดสินถูก แล้วก็ไปเกิดตามถูกตามผิดนะ แม่นธรรมดา นี่มันละอยู่หม่องนี้หนึ่ง มันบ่ได้ไปละนำผู้อื่น มันบ่ได้เป็นไปตามลมดินฟ้าอากาศภูเขาหรือบุคคลสัตว์สิ่งของเหล่านั้นเหล่านั้นเด้ มันอยู่ในเฮานี่เอง มันบ่แม่นการละที่ต้องไปนั่งหลับตาละอยู่จั่งซั้น ทุกอย่างละได้เบิด ธรรมมันเป็นธรรมชาติที่อยู่ในเฮาอยู่แล้ว อยู่ในตา หู จมูก ลิ้น กาย เฮารู้เท่าทันความพอใจหรือบ่พอใจของเฮา มันก็ดับของมันเองนะ โดยเฉพาะคำว่าพอใจตัวนี้แหละ ตัวนี้แหละ ตัวมันหนัก ราคะ โทสะ โมหะนี่ ราคะกินา โทสะกินา โมหะกินานี่ ถ้าฮู้เท่าทันเดี๋ยวมันก็เสยยะทิฏฐัง กามาสวา ภวาสวา อวิชชาสวา มันก็ละกามทั้งหลายที่เป็นอาสวะของข้านั่นแหละ ก็อารมณ์นั่นแหละ อาสวะขยะก็เลยเต็มอยู่ในหัวใจเจ้าของ เก็บขยะจากผู้อื่น บ่แม่นผู้อื่นดอก เจ้าของดอกไปเก็บเอา ที่จริงมันอยู่แต่มันในสิ่งเหล่านั้นก็ดี เขาก็เป็นของเขาจังซั่น เขาดีก็ดีของเขาติ เขาเลวก็เลวของเขาติ เขาเว้าแบบนั้น ลักษณะท่าทางของเขาแบบนั้น บ่ว่าคนสัตว์สิ่งของก็ตาม เจ้าของเป็นผู้น้อมเข้ามาเอาเองดิ เขาบ่ได้เอาให้ เจ้าของเป็นผู้คิดเอา นั่นแหละ อันใดก็ซ่างที่มันบ่เฮ็ดให้เฮาเสียชีวิตและทรัพย์สิน บ่แม่นเรื่องคอขาดบาดตายของเฮา อย่าไปสนมัน และโตเฮาเองก็คือกัน บ่ได้ไปเฮ็ดให้ผู้ใดเสียชีวิตทรัพย์สิน และมันก็ปกติของมัน มันก็สบายของมันเอง นั่นแหละ มันก็อยู่ในความเป็นกลางๆได้ รู้ทันนั่น รู้ทันนี่ แล้วมันก็ดับลงที่นั่น บ่ได้ไปรู้ทันผู้อื่นดอก รู้ทันเจ้าของเด้ ว่ามึงสินำหยังเข้ามาให้เป็นความเร่าร้อนกังวล ธรรมะบ่แม่นว่าสิไปเดินจงกรมอยู่จังซั่น บ่แม่นว่าสินั่งสมาธิหลับตาอยู่แบบนั้นเนี่ย แต่ขนาดคำว่าสมาธิมันก็ยังห่างไกลความหมายอันแท้จริงแล้ว จิตตั้งมั่นอยู่ในความว่างแหม คำว่าสมาธิว่าง ถ้ามันบ่ว่างแสดงว่ามันดึงผู้อื่นเข้ามาผิด ดึงผู้อื่นเข้ามาถูก ไปตัดสินผิดถูกคนนั้นคนนี้ นี่มันเลยบ่ว่าง ที่จริงมันว่างอยู่ แต่ว่าเฮาบ่รักษามันบ่ได้ ฉะนั้นเพิ่นจึงให้มี ถ้ามีหยังเกิดขึ้น พุทโธไว้ ข่มไว้ซะก่อน อย่าแสดงออกมาทั้งลักษณะท่าทาง สายตา และคำเว้า ข่มมันไว้ ข่มไว้แล้ว อีกจักหน่อยมันก็คลายออกเองดอกนะ เอา พอ